สวัสดีค่ะ สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นของวันที่ 12 เนาะค่ะ ประวัติของ อ.ปอยเปต เป็นจังใดพี่น้องเอฟซี อ.ปอยเปต เป็ด 871 817 817 78 โอ้ พ่ออันอาจารย์เพิ่นให้เลขเขา อันบวยแต่เว้าก็เว้าผิดเลยบ่เจ๊ตาว่าติ ดีใจเด้พี่น้อง ดีใจเด้ อ.ปอยเปตเพิ่นเข้าเนาะ 87 78 น้อยๆ ที่เจ๊ตาว่าเนาะ หมู่บ้าน 87 78 เข้าไป มีไผได้ไผหมานนำเพิ่นบ่ค่ะ ถ้าได้ก็ดีใจนำเนาะ คลิปนี้เจ๊ตาให้เบิ่งสองงวดค่ะ ของ อ.ปอยเปต แล้วก็จะมีสามเซียนค่ะ ในคลิปนี้ มีอัน อ.ปอยเปต แนวทางพ่อเก่ง เด่นหลัก 10 ค่ะ หลัก 10 เดินดี ชอบแนวทางของผู้ใดก็เตรียมจัดของผู้นั้นเนาะค่ะ มันจะเป็นของ อ.ปอยเปตเนาะ เป็นของวันที่ 10 ที่ผ่านไป ไผได้ก็ดีใจนำเด้อค่ะ เอฟซี อ.ปอยเปตเนาะ เตรียมแคปหน้าจอไปต่อวันที่ 12 ค่ะ ดีใจด้วย ไผโชคไผหมาน แนวทางของ อ.ปอยเปต มาตามใหม่ไปต่อค่ะ ไปต่อหน่อยๆ เน้นๆ เด้อค่ะ ของ อ.ปอยเปต มาอีกแล้วค่ะพี่น้อง มาอีกแล้ว วิ่งรูด 4 ค่ะ อ.ปอยเปต อันอย่าว่าเด้อ อันยามเจ๊ตาอ่านเนาะ เอาอ่านไปมีความสุขไปแล้วเนาะพี่น้อง กับแนวทางเนาะ ชอบแนวทางแหม บ่อยากซีเรียสเนาะ จะหลุดจะเข้าก็ให้ยิ้มแหน่หัวแหน่เนาะพี่น้อง เอฟซีผู้ใจดีทุกท่าน วิ่งรูดค่ะ อ.ปอยเปต ให้มา 4 45 ค่ะ ตัวเดียว อย่าลืมกลับเด้อพี่น้อง หางเดียวค่ะ หางเดียว หางเดียว 45 เอากลับไปก็ 54 เนาะ สามตัวหนึ่งหางค่ะ 045 กันค่ะ นี่สูตรของเพิ่นกัน 49 40 41 สามตัว สี่ตัวค่ะ สี่ตัวสองหาง สามตัวนี่ไปแล้วหางเดียว สี่ตัวสองหางค่ะ 9045 1045 ของ อ.ปอยเปต แนวทางของเพิ่น นี่จะเป็นเพิ่นขีดเส้นใต้ เจ๊ตากะวงกลมให้หมดละค่ะ เด่นเน้นไปเลยเนาะ ตัวเดียวค่ะ หางเดียว 45 54 อย่าลืมกลับเด้อพี่น้อง สามตัวหนึ่งหาง 045 ของ อ.ปอยเปต นี่ตัวกันของเพิ่นสามหางค่ะ 49 40 41 แล้วก็สี่ตัว 9045 แล้วก็ 1045 เนาะค่ะ แคปหน้าจอไว้ ลุ้นต่อวันที่ 12 เป็นวันศุกร์เนาะค่ะ เป็นวันศุกร์ เจ๊ตาลงให้เลยก่อนมื้อหนึ่ง ลงก่อนเลย เพิ่นก็ให้มาไวๆ เด้อพี่น้อง ลาวออกปุ๊บ เพิ่นให้มาปั๊บเด้อ อ.ปอยเปต กราบขอบบุญขอบคุณหลายๆ เนาะ แนวทางเพิ่นก็เข้า ลงให้เพิ่นก่อน ถูกใจเอฟซีเนาะค่ะ เอาต่อไปค่ะ ต่อไปเป็นของใคร แคปหน้าจอ อ.ปอยเปต เราไปต่อค่ะ กราบขอบบุญขอบคุณ อ.ปอยเปต หลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ มาไปต่อ แนวทางพ่อเก่ง แนวทางพ่อเก่ง 814 78 บ่เดินเนาะค่ะ จับคู่ไม่มาค่ะ มาวิ่ง วิ่งรูด 8 บน 8 ล่างค่ะ สายวิ่งสายรูด แนวทางพ่อเก่ง มีไผตามเพิ่นบ่ค่ะ ถ้าได้ก็ดีใจนำเนาะพี่น้องเนาะ วิ่งรูด สายวิ่งสายรูด เจ๊ตาให้เบิ่งสองงวดเด้อค่ะ แต่วันที่ 8 เพิ่นก็บ่หลุดเด้พี่น้อง เพิ่นก็เข้าอยู่ 62 เนาะ แนวทางพ่อเก่งค่ะ เพิ่นเข้าอยู่ เพิ่นเดินอยู่ค่ะ จับตามอง ถ้าชอบก็จัด ถ้าขัดก็ผ่าน วันที่ 10 เพิ่นก็เข้าไปสองตัวมาหนึ่งตัวเนาะค่ะ จับตามองแนวทางพ่อเก่ง ไผชอบแนวทางเพิ่น เตรียมแคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ ค่ะ ที่ให้มาวางทางช่อง ให้มาตลอดเนาะค่ะ เจ๊ตาก็กราบขอบพระคุณหลายๆ หลายๆ ทุกเซียนเนาะค่ะ แล้วก็ขาดบ่ได้คือ FC เนาะพี่น้อง FC ผู้เพิ่นเข้ามารับชมรับฟัง มาให้กำลังแรงใจ มากดไลค์กดแชร์ให้เจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง แนวทางพ่อเก่งค่ะ วิ่งรูด เพิ่นให้มาวันที่ 12 เนาะค่ะ วันที่ 12 5 กับ 2 ค่ะ สองตัวสี่หาง 53 54 25 26 ค่ะ เบิ้ล 55 กับ 22 สามตัวสองหาง 526 253 วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะพ่อเก่ง วงกลมให้ทั้งสองตัว 5 กับ 2 ค่ะ เพิ่นเน้นให้มาเลย เด่นสองตัวไปเลยค่ะ สายวิ่งสายรูดแคปหน้าจอเด้อค่ะพี่น้อง ไผจะไปต่อกันกับพ่อเก่งเนาะ เน้นสองหางค่ะ 53 กับ 26 สามตัวค่ะ เน้นหางเดียว แนวทางพ่อเก่งเน้นหางเดียวค่ะ 526 แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น แนวทางพ่อเก่ง กราบขอบบุญขอบคุณพ่อเก่งหลายๆ ค่ะ กราบขอบคุณหลายๆ เนาะ FC ใหม่ถ้าผ่านเข้ามาเห็นเนาะค่ะ เพิ่งเข้ามาเห็นคลิป ถ้าชอบคลิปนี้เนาะ เข้ามาเบิ่งแนวทางคลิปนี้ในช่องของเจ๊ตาพารวยเนาะค่ะ ยังบ่ทันได้กดติดตามเข้ามาเป็นครั้งแรก ฝากกดติดตามไว้ค่ะ ถ้าชอบเนาะ ชอบแนวทางแล้วก็ชอบช่องของเจ๊ตาพารวย ก็แคปหน้าจอ แล้วก็กดติดตาม กดกระดิ่งแจ้งเตือนค่ะ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาพารวยยามลงไปเนาะค่ะ ลงปุ๊บจะได้เห็นปั๊บเด้งขึ้นให้เห็นเลยเนาะค่ะ ถ้าชอบ ชอบก็จัด ขัดก็ผ่านเนาะพี่น้อง ชอบก็จัด ขัดก็ผ่าน มาไปต่อค่ะ แคปหน้าจอของแนวทางพ่อเก่งแล้วก็ไปต่อ ลาวพัฒนาหลัก 10 เดินดีค่ะ หลัก 10 เดินดี มาแล้วพี่น้อง FC เป็นจังใดกราบขอโทษขออภัยเนาะ เด่นหลัก 10 ค่ะ วันที่ 10 ที่ผ่านมาบนเป็น 4 1 ล่าง ล่างผัดไปเป็นบนเนาะพี่น้อง แต่ก็เป็นหลัก 10 อยู่ค่ะ 817 78 เนาะ ล่าง 1 ตัวหนึ่ง แต่ว่าก็เป็นหลัก 10 เป็นบนเนาะค่ะ เปลี่ยนเป็นบน นี่ หลัก 10 เนาะค่ะ เปลี่ยนเป็นบน เลขประกบก็เข้าตัวเดียวเนาะพี่น้อง เข้าไป 8 เข้าไป 8 ตัวเดียว เลขประกบ วันที่ 10 ที่ผ่านมาเนาะ FC ผู้เพิ่นนั่น FC ผู้เพิ่นตาม เด่นหลัก 10 เนาะค่ะ หลัก 10 ค่ะเจ๊ตา เพิ่นว่า มื้อนี้มาแล้วค่ะ ลงให้ก่อนมื้อหนึ่ง ไผตามเด่นหลัก 10 เนาะ หลัก 10 เดินดีกะเตรียมแคปหน้าจอไว้ลุ้นใหม่เนาะค่ะ เข้ามาบ่ตรงแนวทางบ่เดินกะกราบขอโทษขออภัย FC เนาะค่ะ กราบขออภัยหลายๆ คันแนวทางเพิ่นผิดพลาดไปเนาะ บนเป็นล่าง ล่างเป็นบนเนาะพี่น้อง มาตามต่อค่ะ หลัก 10 เดินดี เด่นหลัก 10 วันที่ 12 เป็นวันศุกร์นะคะ เป็นวันศุกร์ 2 ทุ่มครึ่ง ไปลุ้นกันใหม่ เด่นหลัก 10 บนค่ะ 6 6 ล่าง 7 ค่ะ บนเป็นบน ล่างเป็นล่าง หลัก 10 ค่ะพี่น้อง หลัก 10 บน 6 ล่าง 7 ค่ะ เลขประกบ 0 2 แล้วก็ 3 0 2 3 ค่ะ เลขประกบ ท่านผู้ชม FC ชอบเอาตัวใดจับใส่ตัวใดประกบกันเข้าจับคู่กันเนาะ เอาที่เฮาชอบเฮามักเนาะค่ะ เอาที่เฮามัก อาจจะเป็น 73 72 70 เนาะพี่น้อง 63 62 60 เป็นไปได้หมดค่ะ แนวทาง อะไรก็เกิดขึ้นได้สำหรับแนวทางเนาะค่ะ เป็นไปได้ หลุดได้มาได้เนาะพี่น้อง รับชมรับฟังเป็นเพียงแนวทาง ถ้าเข้าก็ดีใจนำ ถ้าหลุดไปก็กราบขอโทษขออภัยเนาะ เด่นหลัก 10 ไผจะตามแคปหน้าจอค่ะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ โชคดีกับลาวพัฒนาวันศุกร์ 2 ทุ่มครึ่งเนาะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง ดูแลสุขภาพกันค่ะ อากาศเปลี่ยนแปลงอีกแล้วพี่น้อง มีฝนรินละ เทิงลมหนาวมา ฝนก็ริน สุขภาพมาก่อนเด้อค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ